안녕하세요. 오늘도 시끄러운 예림입니다. 오늘 학교에서 기분 잡치는 일 있었는데 그냥 연날리고 끝냈어요. 헬로 모두들. 아 맞다. 저 내일 롯데월드 가염. 좋겠죠? 시아나 안녕. 쟤 또 저러네. 아직 생각 안 해봤는데. 엥? 내가 내일 입을 옷을 너한테 왜 말해줘? 아, 알겠어. 여러분, 저 준비해야 돼서 이만 꺼볼게요. 안녕하세요. 오늘은 시끄럽지 못하겠는 예림입니다. 언니야, 축하해. 근데 그것보다 지금 심각한 일이 있거든? 사실 그게 그 친구가 어제 톡으로 뭐 입고 올 거냐고 또 묻길래 대답해줬거든? 근데 다음날에 나랑 똑같이 입고 온 거야. 저번부터 약간 그런 낌새 느꼈는데 진짜 그렇게 똑같이 입고 올 줄은. 아니 그렇다니까. 1단계 들어올 때까지 기다릴게. 아 시연아, 너는 재밌었겠네. 그치? 나 같아도 재밌었을 것 같은데. 응, 나는 사람들 시선이 너무 신경 쓰여서 불편해 죽는 줄 알았어. 맞아, 핏도 안 좋은 년이 나인 척하고 다니니까 개빡치더라. 엥? 네가 모르면 누가 알지? 난 당당하게 앞담 까고 있는 건데. 아, 비꼬는 것처럼 들렸어? 미안해. 그런 의도는 아니었어. 그냥 난 단지 네가 양심 없이 내 옷 따라 입길래 너무 신경 쓰여서 한마디 해준 건데 네가 기분 나빠할 줄 몰랐어. 증거 있지. 증거 너무 많아서 엄칠 지경이야. 네가 학교 올 때마다 오늘 아우터 뭐 입고 오냐고 물어보는 거부터 해서 어제도 그렇고 맨날 내 옷 따라 입고 맨날 내 필기구 지갑 따라 사고 네가 안 따라하는 게 없잖아. 네가 나도 아니고 진짜 기분 나쁘다. 제발 네 개성을 좀 찾고 살아. 어제는 선호가 길 가다가 너 보고 나인 줄 알았대. 이제 그만 좀 해. 질리지도 않아? 됐어 이 새끼야. 처음부터 그렇게 말했으면 되는걸. 꼭 일을 만들어야 했어? 에휴. 그래, 언니밖에 없는 거 아니까 고맙다는 말은 됐어. 그럼 내일 봐. 꺼볼게요.